আমার কইলজা পুড়িয়া ছারখার অই যার। তুমি আমার ফরধান ফুয়া, তুমার উপরে আমার কত আশা ভরসা আছিল। আমার এমরান। কিতা কইলে এমরানি? তুমার কইলে রে বাবা। আইজ তুই বাপ আর আমি ফুয়া, ওই আমারে অনো বানছাই, দেখছাই তোর কইলজাত কিতা করে। কিন্তু তোরে না বান্ধিয়ার পারি না, তোর দুষে, তোর দুষে। তুমি যতবার আমারে বানছো, আমারে তুমি অন্যায় টরাইতা পারছো, প্রমাণ পাইছো, প্রমাণ দিছো? হে? বাবা রে। এবার আইডিয়া করি আমারে তুমি বান্ধো গাছো, আইডিয়া করি আমারে গাছ সেটিং করি ফালাই দাও। আমার কিতা একটা মান সম্মান আছে না? যেটা বলতে তুমি তা করো। আমার বউর সামনে, ছোট ভাই বউর সামনে। আস্তে মাত, তুই ই পথ রাখছস না, তোরে না বান্ধার কুনু পথ রাখছস না, তোরে বান্ধার পথ তুই কইরা দিছস। কারণ দাদা, দুইটা টাকা তো দেবো না, লাভ কতরি চালি, কেনে তুমার ইখান হুনার আগে মরলা না। কেনে মরো না, আমি তোমার চাইলাম। ও বাপ, ও বাপ, ও বাপ, ও বাপ, ও বাপ। আগে ফাটাইলি তাম রে। আব্বা, আইজকে আপনার যা খুশি আপনে তাই করইন, আমি কুনটাত বাধা দিতাম না। সবতার উপরে অইলো তাইনর ছোট ভাই, তাইন তো তাইনর ছোট ভাইয়ের লগে অতা করছইন। ভাবি, আপনে কুনতা মাতইন না যেন। আর আব্বা, দেখউক্কা, বড় ভাইসাবে যেটাও করছইন, তাইন ভুল করছইন, মানরাম। কিন্তু আমরার বায় চাইয়া ইবারের মতো মাফ করি দিলাউক্কা। বড় ভাইসাবে আর ইলান কিচ্ছু করতা না। আব্বা, শেষবারের মতো মাফ করি দিলাইন। তুমি চাইও না, দেখো কত বউত দরদ দেখাইছো জীবনে। দরদ উতলিয়া পড়ে না জানি, উতলিয়া পড়ে না। ই চশমা ফিন্দার মানে কিতা? ই বালা গেঞ্জি ফিন্দার মানে কিতা? যদি চুরর ভাই অইয়া থাকি, মানষে যদি রাস্তাঘাটে আটতো কয় চুরর ভাই, চুরর ভাই, হে? আব্বায় মাররা, তুমিও কুনু আব্বা, যা তা করউক্কা রে বা। আর ইতা মাথা হামাইও না, ভুলে হামাইও না। মইন, নিজর ভাই অইয়া যেলা মাতরে রে, ইটা মাতটা তোর ঠিক অর না, বুঝছত নি? তোর কায়দা করতে পাইস করতে, তোর কায়দা পাইছো কিতা আমি বাধা অইয়া দাঁড়াইছি নি? যত জাগায় যত ঘটনা অয়, তেরা মিয়ার, ও ঘুরি ফিরি তেরা মিয়া, ঘুরি ফিরি তেরা মিয়া। বুঝতে তো প্রমাণ আছে, আমি ওটা করছি, ওটা করছি। বিনা বাতাসে তো গাছর পাতা লড়ে না, লড়তে দেখছো নি একদিন বিনা বাতাসে গাছর পাতা? মইনুদ্দিন, তুই থাম, আমি জানি বেটা কে কিতা। তুমরা আমার হুরুতাইন আমি জানি। ও মইনুদ্দিন যতটা সভা অয়, আমার মইনুদ্দিন থাকে আগে। ও যতটা বৈঠক অয়, আমার মইনুদ্দিন থাকে। তো কোন বৈঠকো প্রমাণ অইলো তেরা মিয়া ওটা করছে, ওটা করছে, চুরি করছে, দারি করছে? কোনটাত প্রমাণ অইলো? বাপ, তুমি কও, কও। করছস না, সর্বপ্রথম যেদিন তোরে বান্ধি, তুই করছস না ময়নার না, প্রমাণ অইছে না, প্রমাণ অইছে না। ময়নার মার ব্যাংকর টেকাটা তুই খেয়ে আইছস, মাটির ব্যাংকর টেকাটা খেয়ে আইছস চুরি করি, মানে বাপ, খবরও কইতাম পারি না। এ স্যার আমার ঘরো অফিসে স্যার কি আব্বা, এগুর বিষয়ে আমি জানি। এগুর বিষয়ে আমি জানি, এগু ভাইসাব ওটা দিছে, দিয়ে কিন্তু রাখো তোমার কাছে। ওই, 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 ওই। আমরা সময় মতো ইয়ে নিয়ে শরীফে দিছে, শরীফে। শরীফে দিছে, এগু না, এগু না, এগুর বিষয়ে আমি জানি, এগু বাদ দেউক্কা। এরপরে তোরে ভাই চাইরটা পাঁচটা জাগাত তুমি ফাঁসাই। চাইরটা পাঁচটা তো জাগাত এবারে কানুয়া না, এবারে কানুয়া না, মাইলে নরি, মাইলে নরি। এই, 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 আমার বউ লোকে মাতে। আমার সাথে মাতে আছে, তুই বান্দা আছস এখনো। এখন আমি আর দোকান তনে সাত কি জ্ঞানকে? ইটা কি লাগে নি বলে আব্বা, দোকান তনে খেয়ে আনতে চান। কোনা মিয়া, টোনা মিয়া, ইটা জানি না। ভাইসাবর বান্ধে দিছো তো, ওনো থাকো। এ মইন, এ মইন, এ মইন, আমি তোর আপন বইন বে। আপন বইন না ভাই। দেখো, গেছে কি, মাথা গেছে কি? বাড়ির লোক গেছে। ক্লিয়ার দিলে না, বাদ। এই, যাও, এটি যাও, তোমরা ঘরো যাও। আমারে বাধা দিও না। আব্বা। আমি ঘরে সাবুত ঘটমু। ভাইসাব, ময়নার বাচ্চা ফাচ্চি দুধ হলা দিয়া দরকার হয়, আজকে শর্ট করি মারি ফালাই দিমু একবারে। মারিল, মারিল, মারিল। ও, তোমারে মারি, তোমারে মারি। বড় বড় গলা চিল্লাও। লাত মারি মারি ফালাই দিমু। মাইলে নরি। এ? অত লম্বা লম্বা মাতস। তোর ভাই মোবাইল আমার কোন দিয়ে আনিয়া দিছে, চুরি করি আনিয়া দিছে, আমি জানতাম নি রে। আমার কাছে পাস করে মাল, চুরুন্ডি। তার ভাই কথা কইরাম বা। এবার তা মুখখান বন্ধ করিলা। ও বেটি, আমি এখান জিনিস বুঝলাম না গো মাই। আমার ঘরে আতা লাবড়ি দুষ্ট অইতা বিয়ার আগে আছিল না গো মাই। যা আতা লাবড়ি দুষ্টা অইছে বিয়ার পর থাকি। আমি অউ জিনিসটা কিতা বুঝতাম পারলাম না। আমি নিজে নিজেরে প্রশ্ন করিয়া কুনু উত্তর পাই না তুকাইয়া। বিষয়টা কিতা গো মাই, আমার কথা কও চাই। ও বাপ, কিতা বেটা? তুই জানি না রে বাপ। এ বে, আটুন ভাই, কিলা মাতাস? কিলা মাতাস? দিলেও গা। ও, আচ্ছা, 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 আই, আই, একবারে ছুটাই ফালাই দিমু, হাছা কথা কও চাই। বেটির ভাই এনে মোবাইল আতো দিছিলা না তুই লইয়া আইছলে? তা, হে আনিয়া দিছে। দিয়া কিতা কইছে? দিয়া কইছে, রাখতাম মোবাইল তো। হাছা কই যাবি? বিশ্বাস করো, আল্লাহ জিন্দেগি। আল্লাহ জিন্দেগি। ওই কিতা কইন? তোমার ভাইর ওখানটা জিকা করতে পারবায় নি? ও ভাবি, ইতা কিতা শুনলাম? ভাইসাব ইতা কিতা কইন? হি? তোমার ভাইয়ে যদি মোবাইল চুরি করলা, তে ভাইসাবর আতো দিতা কেনে, হি? আর ভাইসাবরে ইতা দোষাদোষি করাইতা কিতার লাগি? আব্বা তো ঠিকউ কইছইন। ভাইসাবর ইতা অভ্যাস তো কুনু সময় আছলো না। ইয়াল্লা রে গো বইন, আমি যদি তারে পাইলে না, আমি তারে যে লাগান পাইলে না, তারে জিকার করতাম। লাগাল পাইন আর না পাইন, ফোন তো আছে না নি? আপনার ভাইরে ফোন দিয়া জিকাউক্কা। আর আপনার ভাইরে খবরদার কইয়া দিবা, ভাইসাবর লগে যেন আর কুনু সময় ইতা দেখাউক্কা না করে। আমার ভাইয়ে চলতো আর না চলতো কিতা? তাইনরে আমি কতদিন না করছি না যে চলতা না, তাইন চলইন কিতার লাগি? দেখছইন নি আব্বা, ভাইসাবর ইনো কুনু দোষ নাই। যা দোষ অইছে ভাবির ভাইয়র। ভাবির ভাইরে আপনে যা শাস্তা দেওয়ার দেও। বুঝলাম না, এখন তো তুমি উল্টা পাল্টা মাতো। তোমার যেটা মনে করে তুমি ওটা করো, আমি আর ইতার মধ্যে নাই। না গুনি বেটি গো, খালি আত থাকি একবারটা খালি ছুটাইয়া কুনুকে দোক। চুল মুঠি, তাইরে কইরাম, চুল মুঠি ধরিয়া। এই, এই, তোমারে আল্লাহ আল্লাহ ডাকাইয়া যাবো। আব্বা, আতটা ছুটাইয়া দিলাই। আর যদি ভাইসাবে ইলা কুনু ভুল করইন, আমি কইলাম, আপনার যা মন চায় আপনে করবা, আর কুনু মাতো আমি আইতাম না। ওই মইনুর বউ। আজকের মতো শেষ। ছুটাই দাও। ছুটাই দিলাই আব্বা, ছুটাই দিলাই। ও বেটা, অত পাষাণ অইও না রে বা, অত পাষাণ অইও না বা। নিজর ফুয়া। ওই, বাড়ছে চুর বানছুন তো। বাবা, খেদে ফালছি, ফালছি খেদে। ইয়া মাবুদ, আতর দাগ অই গেছে গো। 7 মিনিট তোমার। ওই 7 মিনিট হোক, তোমার 7 মিনিট হোক। ও ভালোবাসা দেখাইও না। ইয়া আল্লাহ, বাঁচাও। রশি অই গেছে আত বুলিয়া। আপনি ইতা কেনে করইন, কোন জানে? ওই যে কিচ্ছু অইলেও বাইন্দা রাখি দেয়। ও বেটি, তোমার হউর গরিব অইতা পারইন, ইজ্জত আছে। ই মাটি ঘরো থাকলে কিতা অইবো? অট্টালিকার সমান নায়, ইটা আমার ইয়ে আছে, সম্মান আছে। বাদ দিবনি। তাই চুল দেখিও ভাই, আয়। ধরো, পাক দেখাইও না। তাই চুল মুঠি দুষ্মি করে ওটা আগে দেখইন জানে, বাদে ভাইসাবর শাস্তি দেই। কিতা করতাম গো মাই, কও চাই আমি, আমি কেমনে দিকে কইরা মরতাম, আমি যেবায় যাই, খালি হুনি তার কথা। আমি যারে জিজ্ঞা করি, খালি হুনি তার কথা। কিন্তু আরুল জারুল হুয়া তো হে তো বুঝে না। কলা খাইয়া বাকল তার আতো দিয়া রাই উঠা কয় হে কলা খাইছে। ওখান অইছে আসল কথা। আপনে ওটা আগে তুকাইবা, কে ই কাম করে আর দোষী কেনে ভাইসাবরে বানায়। আমি আইরাম। আমি এমন বিপদো পড়ছি, এই বেআক্কল ফুয়াগুতারে লইয়া। খানির সময় খানি নাই, খালি কু বাউন্ডারি ঘুরাইতো, বাউন্ডারি ঘুরাইতো। কুসঙ্গে আমার ফুয়াগুতার সঙ্গ নষ্ট করি ফালাই দিছে। ও চাচা, মনো কয় আমার দুলাভাইরে দিয়া আর কাম করানি যাইতো নায়। ইতা কিতা কস বেটা? ইখান তুই আখতা ধরি কইলে আমার কামে আইবো নি? হে তো বড় মুখ করি আইনা বেটা, তুই আরাইয়া দিলে আমার টিমো। কোনকো আমার ইতা ই জাল বেজাল চলতো কিলা রে বাবা? আখতা ধরি আমার ব্যবসা আমি বন্ধ করি দিমু নি তার দায়। ও চাচা, আপনে যে অখান কইরা, অখন ই বেটারে দি পাররাম না তো করাইতাম। পাররে না কইলে কামে আইবো নি বেটা? হে তুই দেখলাম তুই লাম্বা লাম্বা মাত মাইতে আইনা হারাইলে বেটা। কইলে পারবো, সব সময় রেগুলার কাম করবো। ওটা আমি আখতা ধরি মানুষ আরোগু জোগাড় করতাম, কুনানো রে বাবা, কোথায়? মাতস না বেটা, যাই। ও চাচা, তাইন আগে করতে, এখন তাইন শিয়ান অই গেছইন রে বা। এখন তানরে দি ইতা কাম করানি যার না। ওই। দূর বেটা, বেশি মাতিস না। কাহিনী ইখান নায় চাচা। কাহিনী অইলো গিয়া এখন নয়া মানুষ আনতে অইবো। ই একজন গেছে গি করিয়া তার লাগি আমরা আটকি যিমু নি। চাচা, ফাহিম ভাইর মাত ইতা আপনে হুনইন না জানি। একটু টেকা বাড়াইয়া দিলাউক্কা, দেখবা ফাহিম ভাইর গলার সুর পাল্টি যিবো। ও, ঘটনা অনো নি? তে ঘটনা ইনো অইলে বেটা, তে তো তুই আমারে খুলিয়া কইতে বেটা। টেকা পয়সার ব্যাপার অইলে তো বাড়াইমু, বাড়াইয়া দিমু। এই, কিতা কইলে তুই, হে? হে? কিতা কইলে তুই? এ বেটা, মাইরো না। তুই অনো সরি ক, ক যেতা কইছস, ভুল কইছস। চাচা, যেতা কইছি, ভুল কইছি রে বা। আর একদিন হুনি লই। চড় আইয়া একবারে নাক মুখ ফাটাইলিমু। নয়া আইছস লাইনো, আর অত লাম্বা মাতিরে। উস্তাদ চিনস না? এ বেটা, এরে হুন। যেখান বুঝার আমি বুঝছি রে বা। ই জাল বেজাল করিয়া লাভ নাই। হুন, আগে তো শত 5 টেকা দিতাম। অনকু শত তারে 10 টেকা করি দিমু। এর বাদে কো কামটা বাদ দিত না রে বা। ও চাচা, বিষয় ইখান নায় রে বা, আপনে বুঝরা না। বেটা এক কথা আইতো না রে বা। ইলা, ইলা, ইলা কইলে কামে আইবো নি রে বাবা, বাবা কসাই। টেকা পয়সা যদি সব, হুন, চাচায় কই, আরো 1 টেকা দিমু নে, 11 টেকা দিছি যা। ও মানছত, মানছত 11 টেকা। না রে বা, অইতো নায় রে বা চাচা, বুঝরা না আপনে, হি অতার দিন রইছে নি অখন, 11 টেকা। তুই অখন কিতা করতে বেটা বে? ইলাখান মাতলে কামে আইবো নি বে কসাই? টেকা পয়সার ব্যাপার অইলে টেকার লাগি কুন্তা আটকাইল থাকে নি বেটা? হেও তো রুজি কইরা হে তার ভাগ নিতো। যা রে 12 টেকা দিমু নে যা। কিতা মাতইন রে বা চাচা, 12 টেকা আর 11 টেকা। আপনে বুঝরা না কেনে বিষয়টা? ঘুরি ফিরেও খালি চিন্তাত মারি দেই। শত 12 টেকা তারে দিমু, এর বাদে অয় না নি বেটা। তে কিলা অইবো আপনে কইন চাই? 15 টেকায় মানবো নি? মানছে নি 15 টেকা? 15 টেকা। দেখি চাচা, কিতা কয় মানে নি? তে ওগু আগুয়া, ওগুরে আন, আন, আইনা মাতিয়া কো 15 টেকা দিমু, শত 15 টেকা করি পাইবো, এর বাদেও কামটা যেন বাদ দেয় না। আচ্ছা, আমি মাতিয়া দেখি চাচা, কিতা কয়। ওই, ই লাইন চলতে অইবো, ওটা লাইন না চললে বে আমরা চলমু কিলাখান বে, আমরার পেট পিট আছে না নি, বুঝছত না নি? ইগুরে দি অয় না? না বেটা, ইগুরে দি অইতো নায় বে, ইগুরে তো জাপটার ধরা খাইলিবো বে। আচ্ছা হুন, তোর লগে আমার পার্সোনাল মাত একটা আছে। চাচা, তানর লগে পার্সোনাল মাত, আর আমার লগে কিচ্ছু নাই নি বা। আমি থাকলে সমস্যা কিতা? এই, তুই অততা মাতস কেনে, হে? আলকুর সাগিয়া আর আইজকে অত মাত মাতে। চুপ থাক, চাচা আমার লগে মাততা চাইরা, তুই কিতার লাগি না আতার বাইরে? আচ্ছা, তুমি মাতো। আচ্ছা, তে তাকি যাও রে ভাই, হে, হুনলে রে ভাই। ঠিক আছে? জি অয় চাচা, ঠিক আছে। অইবো, যেলা কইছইন অলা অইবো, কুনু ব্যতিক্রম অইতো নায়। পারবায় তো? আল্লাহ চাচা, ফাহিমরে চিনইন না আপনে। যার অনো পাক্কা রইলো, টাইম, ডেট, সবটা জাগাত রইলো। ও, জাগাত, জাগাত। ঠিক টাইম মতো অই যিতো। অয়। আইও। অয়। আর এখানো উবাইয়া লাভ নাই, জাগা। বাজারোদি যাইবা, আবার। অয়, জাগা সেফ না, জাগা সেফ না। আইও। অয়, আইও। এমনেও দাগ লাগাই দিবো। কত বড় কারবারি অইছো তুমি, নায় নি? হে, আমার ছোট ভাইর বউ, তাইর দয়া লাগে, মাইলে নরি কাল নাগিনি, তুই আমার বউ অইয়া, তুই বাপরে উসলাইয়া দেছ আরো, হে? বান ছুটাইলে না? তুমি বেকরমা রে, কুনুদিন কুনু বিয়া কাম কুনু কিচ্ছু দিছলো নি? না দিছে না, তো কিতা অইছে? হে? তা আমার ভাইয়ে চুরি হোক আর সামারি হোক, যে কুনু একটা দিছে তো, হে? তো লাম্বা মাত মাতলায় কেনে অনো? ওই নি লাম্বা লাম্বা মাতি না, ইয়ে বাপ, সারাদিন বান্ধিয়া রাখিল নে। ও, অন বাপ ডরাইয়া তুমি আমার ভাইর দোষ দিলায়। কেন দোষ দিলাম? ওর বেকার দোষ আর কিতা বে, তুই বুঝছ না কেনে বে? এ? আরে, আমার ইতা দিত, তো বুঝে শুনতে দিত না নি। কেনে? তুমি তো কিচ্ছু করতে পারো না, একটা তো কররায়, তাতেও সমস্যা নি? বাপ রে বাবা, এই কথা গলাবাজি হনো দেখাইলে না কেনে? আমার লগে দেখাস কিতা লাগি? আমার লগে গলাবাজি দেখাস কিতা লাগি? হনো দেখাইলে না কেনে আমার বাপ ভাই সামনে? কেনে দেখাইছলাম না নি? চোখো টাটা পড়ি গেছলো নি? এই, ইখানো তো গলাবাজি করছস না বে, ইখানো তো অভিনয় করছস, তোর ভাইরে বাঁচাইতে করি, ওটা আমারে হিকাইছ নি তুই, এই মাতরাম না করি, হে? তুমি তো সব সময় বারো মাইয়া শিয়ানা, ইখান তো আমি বালা করি বুঝরাম। এখন কও, তুমি কিতা করতায়? আমার ভাইয়ের চাকরি করবায় না করতায় না? এই যে, করতাম না মানি? আর কিতা চাকরি একটা তুমি রেডি করছো নি যে ওগু ছাড়ি ওগু ধরমু? করতাম না কেনে, করমু। তে যাও, ওলা চলো। আর হুনো, ফট করি নাই আমার ভাইয়ের কথা কইও না, এ তো আমার ভাইয়ের দোষ ধরিয়া পারতায় না। আচ্ছা, ঠিক আছে, তা বাদ দাও। বাপরে বাপ, লুলাই ফালাই দিছইন, সরি, লুলাই একবারে। ঘরর গিয়া মারে, বাইরে লুলাই ফালাই দিছইন। ঘরো টেকা কত অইবো? জমা অইছে কত? 60-70 হাজার, কেনে? এখনো 1 লাখ অইছে না নি? ইয়া মাবুদ। আমি চাইরাম কুনু মতে 1.5 লাখ থাকি 2 লাখ টেকা। 1.5 লাখ থাকি 2 লাখ টেকা জোগাড় অই যায়। তে কুনু আনো একটা দোকান উকান দিয়া বই থাকো রে। আর শরীলে জানেন না, বুঝছো না নি? একবারে আমার ভিতরে তো কিচ্ছু নাই। খালি একটা গোস্তর টুকরা আমি, আর কিচ্ছু নাই। আড্ডি গুড্ডি সব নরম অই গেছে একবারে। অইছে, আগে 2 লাখ টেকা অউক, তারপরে কাম বাদ দিবা। কি সুন্দর কাম বাদ দিলে ইতা। এই, ও মানে নদী, আমার লাগি দুঃখ লাগে না নি? ওই যে অত মাইর খাই। তোর চকুর সামনে তো কম মাইর খাই। এই যে বাজার বাজারে মানষে যখন ধরে, ইতা যে মনে এটা তো কইলে না, কুনানো মারছে, বেশি মারছে নি। অত, অত, অত ইয়ে কেনে বে তুই? তুমি অত কর্মার ডেকে কিতার লাগি? তাইলে তো আর মাইর খাওয়া লাগে না, অত করা লাগে না। ও, আচ্ছা, আচ্ছা, তুমরার গোষ্ঠী আমরা শুনলাম জিও, তুমরা কিতা জিও নি, চুরর গোষ্ঠী নি? মানে? এরে মুখ সামলায় মাতো কিন্তু। আরে মাততে মাততে বেশি মাতি বাপ, ট্রেনিং বাপ তো ভাই গো, এ। আমি তো সবটা জানি। ওখান, ওখান কিতা জানো তুমি? কিতা জানো? ফিরিস্তা, তুমার ভাই ফিরিস্তা। এ নামাজ নামাজ পড়ায় মসজিদো। হামো যাও যাইতে পারে না, নিশকা যাইতেও পারতায় না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা ওটা মইনুদ্দিন? আসসালামু আলাইকুম। ভালা নি? ও, ভালা আছইন নি? ভালা আছইন। ইবার কোন উদ্দেশ্যে? না, কই আর কি জানো? আটাত তো লক্ষ্মী নানি, গরিবর তো পাও লক্ষ্মী, যত আট পা, ওই, ওই। না, রে বা, তুমার চকুত লক্ষ্মী, পাও লক্ষ্মী নায়। চউকো লক্ষ্মী কিতা কইলে বুঝলাম না, ভাইসাব। আট পায় তো পাও দি। ওই। চউক দি পুঞ্জি বানাই দিবায়। কিলা কিলা লাগে রে, ওই যা মাত কথা রে বা, বুঝলাম না। ইয়া আল্লাহ, হুনো চাই। কোনটা? ভাই, হুনো, বুঝলে বুঝবা, তার না যে একটা কথা আছে না নি। মানে কোন কথা কইছি, তুমি বুঝতায় পারছো অবশ্য। কইরাম চাচা, আমার যে তেরা ভাইসাব। ওই, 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 ওই। চিনুন, চিনুন। ও, চিনি, তেরারে চিনি। তাইন কিতা আপনারার লগে উগা চিনি না? না, না বেটা। ইতা আরুয়া জারুয়া দিয়া কইছে না, আমরার লগে চলবো নি কইছে। আমরার লগে তো আরুয়া জারুয়া ইতা লগে রাখিয়া পারলে নি রে বাবা কইছে। আপনে আর ইতা বাদ দিতা নায়? না বে, চাচা তো নে ভালা অই গেছি। ভালা অই গেছে? ওই, ওই। বাবা, ভালা অই গেছে। রাখ বেটা, আমারে মাততে দে। ভালা অই গেছো ছোট মিয়া, নায় নি? মানে তুমার পিছে যে সাইনবোর্ড লাগাইল আছে নি, তুমি যে ভালা অই গেছো, নায় নি? ভালা মানুষ কিতা দেখলেও বুঝা যায় নি। বৈজ্ঞানিকে সবতা বার করছে, এখানে মানুষ চিনার মতো একটা মেশিন বার করলো না। দেখতে হুনতে সোনা মাই, তার মাঝে কুন্তা নাই, ও তুমি অইলা সেই মোলা, নাসিন জামাই। এরে হুনো, আমার তেরা মিয়ার লগে নায় নি, আর যদি কুনুদিন কুনু সময় নায় নি, কুনু খানো দেখিলিমু নায় নি, ওই একদিন তেরা মিয়া থইয়া আগে তুমার টেঙ্গর নলা ভাঙমু ছোট মিয়াও কইয়া দিলাম। তুমার তানোর কারণে আমার ফুয়াগুতা নষ্ট অইছে। আমার সিধা বিধা ফুয়ারে নায় নি, নাম লাগাইছো কিতা? মিয়া না লাগাইয়া চুর লাগাইছো, তেরা চুর। ওই যে, ওই যে, হারা জীবনে মানষর খালি লাম্বা লাম্বা মাত হুনলাম, কেউ আর কুন্তা করতা পারলা না। ছোট মিয়া তো জাগাতেউ রইলাম। আব্বা রে বা, চাচার ইতা মাত হুনিয়া হুদাহুদি কেনে নষ্ট অই যায়, কেনে নিজর মিজাজ খান খিটখিটা করে, এখন যাইতাম এক শুভ কামো। এ বেটা, থাম চাই, ছোট মিয়া, হে কিতা করতো পারে না পারে নায় নি, মাইকো এলাউন্স করি কয় না। বুঝছো? গভীর জল ধীরে বয়, এখান কথা জানিয়া রাখিও। তুমার লাখানি ফাটা মাইকর ফাটা লইয়া বাড়ি ফাটতাম চাইতাম না। তুমারে কিতা করমু, কিতা করমু, ইটা আমার তনে মনে আছে। কারণ আমার ফুয়াগুতারে নষ্ট যে বানাইছো, সঙ্গ দোষে লুয়া জলে বাসাইছো যে তুমি জানি নি। কিনার লাগাইমু আমি, কিন্তু এর আগে নায় নি, তুমার তার নদী শুকাই ফালাই দিমু। আচ্ছা রে ভাই, এরে হুনো, সাগর তো নিয়ে পানি যদি দুই চাইর কইলা তুলা অই যায়, সাগরর নাম পরিবর্তন অয় না। সাগর সাগরর জাগাত থাকে, ও যে তুমি নদী বদী শুকাই দিরায়। ইতা খালি ওতা মাত ও কুন্তা করতায় উঠতায় পারলায় না কুনুদিন, ওতা মাতি মাতিউ গেলায়। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ছোট ভাই, ও ভাই, ও ভাই, ই ভাই, কিতা তুমার বাপ দাদার রাস্তা নি, আমার বাড়ি ভাই। না কই, ও ভাই, গেলাম কি? ঠিক আছে, আমার ই ভাই তুমার লাগি আমার রাস্তা না, তুমি ও ভাই যাও, ও ভাই যাও, আমার সিটে ঘাটে যাইবায় না, যাও, ও ভাই যাও। যাইতাম না, যেটা কি কইলো? যাও কি, বড় বড় মাত মাতিও না, যাইতাম একটা শুভ কাজো বাড়ি, না, আইজ নড়া ছুটে ফেলে। এ বেটা, মইনুদ্দিন কই, ওই যে গ্রাম পুলিশে যে একটা কমিটি করছিল না, যে চুর, ডাকাইত, রাতকে যে ডাকাইত, ওটার লিস্টো কোন নামটা দিতাই? ও বেটারে মারলে কিতা পুরস্কার পাইবো নি? পুরস্কার লাগবো নি বেটা, মাতলে কইয়া মাত। ডাকাইত মারলে হুনছি পুরস্কার মিলে, মারি দি। আরে বাবা, ও গ্রাম পুলিশে যে একটা কমিটি আছে না? ডাকাইত নায় ভাই, এটা তো শুধু আতার লাভ নেই, শুধু আলা। ও দিলাই, এ বেটা, মনে করি ওর নাম দিতাই। শালা। শালা রে। কিতা? ওই, ওই। ভাই, কত সুন্দর মোবাইল। আমার তো মোবাইল নাই, আমারে একটু দিলাও। ভাইসাব, একটু দামি মোবাইল। কই পাইলা? কই পাইলা অত দামি মোবাইল? কেনে গো? তুমি ইটা দি কিতা করতায়, হে? কুনখান থাকি মোবাইল আইলো না আইলো, ইখান আমি বুঝমু, তুমি ইটা দি কিতা করতায়? না, না, তান বুঝা, মইনর বউয়ে বুঝতো। তাই যদি দেখিলিছে, সরাসরি যখন দেখি, তে কইতা না নি। ইগু অইছে কিতা যে 35,000 টেকার মোবাইল, বুঝছো নি? ওই বিপদো পড়িয়া বেচছে, 2900 টেকা আছিল, 3000 টেকা দেওয়ার কথা কি, 2900 টেকা কিনি আনছি, ইগু আর কিচ্ছু নাই। শান্তি নি, হুনছো? ভাইসাব, 30,000 টেকার মোবাইল 2900 টেকা দি আপনারে দিলাইছে, ইটা মাইনা নেওয়া যার না ভাইসাব, ইখানো কুনু না কুনু সমস্যা আছে। ভাইসাব, হাছা কথা কইলাউক্কা, হেদিনও আপনারে বাইন্দা রাখছইন আব্বায়, তাইনও কইছইন মারবার লাগি, আপনার বউয়েও কইছইন মারবার লাগি, কিন্তু আমি ছুটাই দিছি। আমি কতবার আপনারে বাঁচাইমু ভাইসাব, সবসময় তো আপনার পক্ষ লই। ভাইসাব, হাছা কথা কউক্কা, ইটা কিন্তু ঠিক না। ও, ইখান অবশ্য মইনর বউয়ে খারাপ কইছইন না, ইখান ঠিক কথা কইছইন। যতবার আমি ধরা খাই, মাইর খাই বা যে কুনু জয়, তুমি দেখা যাও অইন্য লাখান বাইং মাছর লাখান ফিসকে ফিসকে যাও, কি জামাই চিনো না। কম মাতো, বেশি মাতিও না। আর মইনর বউ, তুমারেও কই উঠিয়া, তুমি কেনে গো সবটার মধ্যে খালি ফেসায় ফেসায় মাতো, কেনে অত ফেসায় ফেসায় মাতো? ইটা অবশ্য ঠিক, সকলটাত কি ফেসায় মাতো? খালি ফেসায় ফেসায় মাতো। বালাই করলে উপরে পড়ে কিন্তু, ইটা ঠিক আছে। ভাইসাব, আমি অত শত জানি না, হাছা কথা কউক্কা, মোবাইল ইটা কই থাকি আনছইন? কইছে না। 2900, কত 2900 টেকা? ভাইসাব, আমি আবারও জিগাইরাম, হাছা কথাটা কইতা। তোমার পছন্দ লাগলে তুমি নগো বইন, সমস্যা নাই। তুমি কেনে তাই নি তো কি? পছন্দ লাগে। ও ভাইসাব। আপনে 2900 টেকা দিয়া আনছইন তো? আপনে 2900 টেকা দিয়া আনছইন তো? ওই, ওই, ওই। একবারে হাছা। হাছা। তে আপনে আপনার বউর মাথাত আত দেউক্কা। দিলে কি? কেনে আমার মাথাত আত দিতা? আপনার বউর মাথাত আত দিয়া কউক্কা, আপনে 2900 টেকা দিয়া আনছইন। কেনে? যদি আপনে মিছা মাতইন, তে আপনার বউ মরি যাইবো। কেনে আমার মাথাত আত দিতায়? তুমি তোমার মাথাত আত দেও। না, না, একজনর মাথাত আত দিলে অইবো। না, আমার মাথাত আত না। কেনে আমার মাথাত আত? আচ্ছা, দিলাও। দিয়া কই দেও উঠিয়া যে 2900 দিয়া আনছো। কইলাও। আমার মাথাত আত। মাইলে নরি, আমার মাথাত আত দিয়া কইতা আমি মরি যিতাম। চুরি করলে তোর ভাইয়ে, চুরির মাল আমারে দিল। আমারে ওরে দুনিয়া থাকি তুলি দিতে চাইরে তুই। এ? অত বড় খারাপ কেনে বে তুই? অত উল্টি ফেলাই দিবি, গোগা উল্টি ফেলাই দিবি, মাইলে। তুমি আমারে আগে কইলায় না। হাছা কথা বারইছে নি, ভাইসাব? এই, চুরি মারিস না কইলাম। ভাইসাব, হাছা কথা বারইছে নি? আমি কিতা কুনু আপনার খারাপি চাইনি, ভাইসাব? আমি আপনার খারাপি চাইনি? আমি আপনার বাদ চাইনি? না, বাদ চাও না। কুনুদিন আপনার বাদ কিচ্ছু করছি নি? বুঝছি তো। সবসময় বড় ভাইর লাখান শ্রদ্ধা করি, কেনে মিছা মাতো? ইয়া আল্লাহ, পরিস্থিতি, লাগাবাড়ি কুত্তা পাগল অই গেছে। ও, জবাব দেস না কেনে এখন? তাইন জবাব দিতা কেনে? কেনে, তাই ভাই জড়িত, তাই জবাব দিত না নি? তুই জবাব দে। তুমি কিতা করতায় গো? হ্যাঁ, সবটার মধ্যে খালি মাত আর মাত। ও, এখন যখন আপনারে বাইন্দা রাখবা না নি, আমি তখন আর ছুটাইতাম না। ছুটাই না, আমি ছুটাইমু নে। মাইলে ধরি তোর কথা হুনুন নি আব্বা। হ্যাঁ? হুনুন নি বে? ছি, ছি, ছি। মানুষ অইতা না নি ভাইসাব আপনে? আপনে মানুষ অইতা না নি? আসলে আপনারে দেয়ার 2 লাখ কোটি টেকা যদি না লাগে, যেদিন এখানো করাইলিবা, তখন তুই মানুষ। দেখরায় নি, বাউরে কিলাখান মাতানি লাগে, ইখানো চিনো না নি? ছি, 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 কারে তো? ভাবি, তানরে আমি বাউর মানি না, আমার বড় ভাই মনো করি। আমার বড় ভাই মনো করি, আমি যেখান কইমু, তানরে বালা লাগি কইমু। খারাপ কুনু সময় তানরে চাইতাম নায়। অইছে, তুমার তো বালাই দেখা লাগতো না, আমি আমার বালাটা বুঝমু নে। ঠিক আছে, আপনারারটা আপনারাও বুঝউক্কা, আমি আর ইতার মাঝে নাই। যাওগি। ওই, তুমি তুমার বুঝো। বুঝমু তো। টেফি আসবো না। ভাই, যেন ওই টেফি আসবে না কইলে মোবাইল দিলে ভাইসাব, অখন। অইছে, তুমি তো কি সুন্দর জোর দিছলায়। অখন আইয়া মাতরায়। আচ্ছা, বুঝছি। যাও, কিচ্ছু অইতো না। মাইরে নরি, তোর ভাইর কথা কই দিছে, এর লাগে মুখটা নম্বরে তার কইছে। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি, ও গাঁও না নি? জি, ও গাঁও। আমি কদর আলী। হায় রে হায়, ও ভাইসাব, ও শরম হালতা দিরা এখানে নাম কইয়া, আপনারে চিনতাম না এখানে, বা আপনে তো চেয়ারম্যানি খেলাইলা, খেলাইয়া লস খাইলা, কয়েক ভোটর ব্যবধানে। কিতা করবা, নসিব। মেম্বার আছলে মানে তো ভালা আছিল। ও ঠিক আছিল। তুই হারো ইসলাম আকে কই দেখি একবার নি। ও মানষে খাড়া করিলিছইন, আলী আব্বা খাড়াইতে, আব্বা খাড়াইতে। খাড়াইতাম করে। ও, আচ্ছা, তো ইবা হয়তো দেই যায়। আমরা একটা দরকারে বার অইছি, একটা সন্ধানে। আচ্ছা, যাই হোক, একটা মাত বেটা। আম্মা কি? মাতো, মাতো, মাতো। ইয়ে রে চিনইন নি? হারি। ও যে, খনা মিয়ার ফুয়া নানি? খনা মিয়ার ফুয়া, খনা মিয়ার ফুয়া। খনা মিয়ার ফুয়া, আরে চিনইন নি? এরি, কার কথা কইরা? খনা মিয়ার ফুয়া অউ যে রুবেলর কথা কইরা নি? হায়, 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 ছি, ছি, ছি। ইতার নাম মুখো লইও না রে ফুত, ইতার নাম মুখো লওয়া মানায় না। কেনে বা, কবির আলী, নাম মুখো নিতাম না। কিতা অইছে, আমরারে বিষয়টা একটু ভাঙ্গিয়া বুঝাইয়া কও চাই। কুনু সমস্যা নি তান? ওই, ওই। আব্বা, লাগের তো কুনু সমস্যা, বেজাল আছে। কিতা, কিতা একটু কিতা? আমরা কও, আমরা একটা বালা উদ্দেশ্য বার অইছি। যদি তুমার গেছ তনে আমরা সারা ডাটা পাইলাই নাই। আপনার কাছে আমি সন্তুষ্ট অইয়া যাইতে, অন থাকি ফিরিয়া যাই। ফিরিয়া যাই, আর নাইলে আমরা বাড়ি পর্যন্ত যাওয়া লাগে। দাদা, ইতা কওয়া যাইতো না, ইতা অউ দুই আঙ্গুলর ব্যাপার স্যাপার। এরে, আপনার আঙ্গুল? আঙ্গুল নাই নি, দাদা, কিতা? দাদা, এক আতো কয়টা? পাঁচটা না দুইটা? হায় রে হায়, ও ভাইসাব, আপনে সাবেক মেম্বার বা, আপনারে যদি আমি হকলতা কইয়া দেওয়া লাগে তো অইবো নি? ও মানে, ও, এরে বা চাউক্কা, দুই আঙ্গুলর কাম করইন না, কে যাই? টেইলারি নি, টেইলারি নি। আপনার এই কিতা লাগে ইতা? আমরা দামান দেখা যাইতাম রে বা, আমার ফুড়ির লাগি। আমি আর ছি, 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 আপনারা অত নামি দামি মানুষ আর অউ কুলাঙ্গারর গেছে দিতায় নি ফুড়ি বিয়া, আল্লাহ, আপনার ফুড়ি বিয়া দিতায় না নি? আমি আর নামি দামি না মানুষ নি। বেটা নামি দামি অইলে কিতা অইবো, বেটার ফুয়া তো বালা নায়। কিতা বা কবির আলী ভাই, আমারে ভাঙ্গিয়া বুঝাইয়া কও রে বা, তেনা ফেসাইও না রে বা, কিছু বুঝতাম পারলাম না। ইয়াল্লা। পকেট চুর। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ই কিতা কও, অত সুনাম নি হুনি, খোদা মিয়া, অত সুনাম হুনি, ব্যবসা বাণিজ্য আছে নি হুনি, তে ফুয়ায় আবার কিতা লাগি চুরি করতো? ও ওখানে, ওখানে টিকাইয়া রাখছে আর কি, কিতা করবায়? ও দুই আঙ্গুল দি কাম করি করি তো সুনাম করলো আর কি। ইয়া আল্লাহ, ইয়া আল্লাহ। ও বেটা মইনুদ্দিন, ইটা আগে খবর লইলায় না কেনে, আগে খবর লইয়া বাবায় লইয়া আমি জানি নি চুরি করে বেটা, বেটা ফুয়া, বেটা বাপ কত বালা। আচ্ছা, ছবি দেখলাম নু, ফটোর মাঝে দেখলাম নু, বাক্কা সুন্দর মুন্দর লাম্বা উঁচা। ও ভাইসাব রে, ও ফটোর মাঝে কিতা সিল মারা আছে নি যে আমি চুর, আমার কাছে আপনার মাইয়া বিয়া দিও না, ওলা লেখা আছে নি? না, তো চাচা, কষ্ট করলাম। না, না, কষ্ট করতাম না, না, ঠিক আছে, আমরা খুশি অইছি আসলে। আইউক্কা আমার বাড়ি খান, না, বাড়ি ভাই, না, বাড়ি ভাই, আর যাইয়া না, দোয়া, ইয়া আল্লাহ, আল্লাহ যেখান করইন, জি, আমিও ভাই। আল্লাহ যেখান করইন, বালা লাগি করইন। আউক্কা। না, না, আমি হিকান কইতাম, সেইটা নাই রে, ও ভাইসাব। ওই যে তার বাপ যে জোড়াই নি, খোদা মিয়ার কথা কইরাম। কত সুনাম বা, এর লাগি তো যাইরাম। খোদা মিয়ার ফুয়া থানে আমার ফুড়ি বিয়া দিতাম, একটা সুনামও তো আছে না, যাতে আমার লগে এক টক্কর ধরে, যাতে মতো তো বালা। এই চুরির খাইছলত খান হিকলো না, না, চুরির খাইছলত ঠিক ছিল, ইগু বদলাইবার লাগিও তো কইনা দেখরা, তবে কইনা মিলে না, খে দিলাইবো চুরর আরে বাবা, আমার ফুড়িরে সায়রে বাঁচাইতাম না রে বাবা, তা হোক। না, না, আপনারা চাইলে দিতায় পারইন, আমার সমস্যা না, ভাইসাব। বড় ভাইসাব, বালা বালাই কিন্তু আমি কইরাম। মোবাইলটা যেন থাকি আনছইন, যার কাছ থাকি আনছইন, তারে নিয়া বালা বালাই দিয়া আইউক্কা। ইতা জিনিস আর সহ্য অর না কিন্তু। মান সম্মান আর রইতো নায়। কুন বাড়িত আইলাম রে বাবা বিয়া অইয়া, আইছি পর থাকিয়া। একটার পর একটা, একটার পর একটা অন্যায় কররা। আর মানষে অন্যায় করলেও মানষর শিক্ষা অয়, কিন্তু বড় ভাইসাবর আমি দেখলাম আর শিক্ষা অইলো না। ভাইসাব, মোবাইলটা যে চুরর বাইচ্চার কাছ থাকি আনছইন, ও চুরর বাইচ্চারে নিয়া দিয়াউক্কা। আর ই মোবাইল একটা ই বাড়িত থাকলে সমস্যা আছে। চিল্লাইতে চিল্লাইতে গলা উলা শেষ, কেউর কানেদি যার না। দেখো অবস্থা, আমার কথা কিতা কেউর কানো যার না নি? কিতা গো, এলাখান চিল্লাইরায় কিতার লাগি? আর কারে চুরর বাইচ্চা কইরায়? ও মাই, ও মামি জানো না নি কারে কইরাম? আর হুনো, তুমার অত লাগলো কিতার লাগি? আমি তো তুমারে কিচ্ছু কইছি না। তে কেনে চিল্লাই চিল্লাই তুমি কারে হুনাইরায়? হ্যাঁ, আমি কিতা বুঝি না নি কিচ্ছু? ওই যে কথায় কয় না নি, যার গা তার ব্যথা। তুমি কিতা কুনু দুষ করছো নি যে তুমার কষ্ট লাগের ইখান কয়? তুমি আরো চিল্লাইতায় কিতার লাগি? চিল্লাইতাম না নি তে? বড় ভাইসাবে চুরি করছইন। আমার থাকি তো আপনার চিল্লানির কথা বেশি। কিন্তু আপনার মুখো তো কুনু ছি হুনলাম না। আপনে আর মোবাইল ইখান লইয়া ঘরো ঢুকি গেলা। হ্যাঁ, তুমার সমস্যা কিতার লাগি? হ্যাঁ, তুমারও তো সমস্যা কিতার লাগি? সবটা মানে তুমার মাথা লাগবো নি? ভাবি, সমস্যা আমরারও। কারণ ই সংসারটা আমরার। সবাই মিলিয়া থাকি। ইখানো বড় ভাইসাবে যদি চুরি করইন, পাড়ার মানষে কিতা কইবো? চুরর বাড়ি কইবো। আমার শ্বশুরর তো মান সম্মান আছে, আমার জামাইরও তো মান সম্মান আছে। 10 জন লইয়া তারা চলইন, 10 জনরে ছাড়িয়া চলইন না। অয়, অয়, পাড়ার মানষে কথা কইলে ইখানো আমারে আইয়া কইবো, আমারে জিকার করবো, তুমারে জিকার করবো নি? ভাবি, ইখানো আপনারেও কেউ কিচ্ছু কইতো না, আমারেও কেউ কিচ্ছু কইতো না। কইলে না নি, কদরিছ আলীরে কইবো, আমরার হউর আছইন দুনিয়াত এখনো জীবিত, আমরার হউররে কইবা। আঙ্গুল দিয়া 10 কথা 10 জনে জিগাইলেও আমরার হউররে জিগাইবা, আর কেউরে কইতা না। হুনউক্কা, আপনে বালার বালা বাইরে কউক্কা, মোবাইল একটা যেন থাকি আনছইন অনো দিয়া আইতা। আর নাইলে কিন্তু আব্বা হুনলে, আব্বা কিন্তু কিয়ামত করিলিবা। দিতা না, দিতা না তাইন। তুমি কিতা করবায়? আব্বারে যখন কইবো উঠিয়া মানষে, তখন আব্বায় বিচার করবা নে। তুমারও তো মাথা ব্যথা না কিতার লাগি? তুমি মুখ কান্তা বন্ধ করো। ভাবি, আমি মুখ বন্ধ করিয়া থাকলে যদি সবটা ঠিক অই যিতো, তে তো আমি মুখ বন্ধ করি থাকলাম অনে। মান সম্মান গেলে অউ সংসারও যাইবো, এর লাগি চিন্তাটা আমরার করতে অইবো। তুমি যেহেতু কররায় না, তো তো আমার চিন্তা করিয়া নিতে অইবো। কিতা করতে অইবো, কিতা করা লাগতো না, ইখান আমি বুঝমু নে। আমার জামাই আমি বুঝমু, তুমি তুমার জামাই লইয়া বালা থাকো। ভাবি, বালা অউক, মন্দ অউক, যাই অউক, ভাইসাবরে বুঝাইয়া মোবাইল একটা যার কাছ থাকি আনছো, তারে ফিরত দেওয়া। কইলাম না নি থাকবো, অত এক্সট্রা এক্সট্রা মাত কিতা গো? এক্সট্রা মাতছি না, আমি বালা কথা কইছি। আমারে বাবা ঘুমাইবারও দিলে না। কিতা অইছে? কিতা অইছে? আর কিতা অইছে? অউ যে নানি তুমি উপরে দি উঠি যাইরায় নানি, তাইনর সহ্য অর না। তুমার অ্যান্ড্রয়েড ফোন আছে, তাইনর জামাইর নাই, তাইন যে ইয়াং রই যাইরা। ও, ও মইনু গো, কিতা অইছে তুমার? তুমার লাগলে দিমুনে একটা, দিমুনে এরকম ফড়ক, সামনে দি ফড়ক, দিমুনে একটা, পাগল অই গেছে একবারে। কিলা আইনা দিবা ভাইসাব? কিনা আইনা দিবা না চুরি করি আইনা দিবা? তুমি আসলে বেশি মাতো। তুমার একটা স্বভাব খারাপ, ইদানিং বেশি মাতরায় তুমি। অত মাতার দরকার কিতা গো তুমি, হ্যাঁ? ঘরো বও, ঘরো বও, লাগান থাকো না কেনে? ওই, চোখরে কয় দেখ, কানরে কও, কানরে কও হুন, বাস শেষ, বুবু অইয়া থাকো। সম্ভব না। চোখরে দেখবার লাগি কইতে পারতাম না, কানরে হুনবার লাগি কইতে এ রে, হিটলারি বেশি করিও না। যাও, ঘরো যাও। বালায় বালায় কইরাম, মোবাইলটা আপনে যার কাছ থাকি আনছইন দিলাউক্কা। হুনো গো বইন, এখন আব্বায়ও জানইন না, আব্বায়ও জানইন না, তাইনও জানইন না। আব্বায় জানইন যদি আর আপনার ভাইয়ে হুনইন যদি, তে কিন্তু প্রবলেম অইবো। আপনে ইটা বালা করি জানরা, আর ই বিষয় লুকায় রাখার মতো না। মোবাইলটা দিলাও, মইনার বউর বালা কেন আমি মোবাইল দিতাম? এ বালা লাগছে কইতো, বালা লাগছে, আমারে দিলাও। আমার বালা লাগছে। বালা লাগছে, তুমি কইতায় যে দিলাও ভাবি, আমার বালা লাগছে। দিলাও না, কেন কইছি? দিলাও। ভাইসাব, আমারও তো শখ নাই মোবাইলর। আজকে আব্বা আউক্কা আর তাইন আউক্কা। তান তানরে কইমু, ইটার একটা সমাধান করতা। যদি সমাধান না করইন, ই সংসারো আমি আর নাই। আমি আমার বাপর বাড়ি যাইমু গিয়া। ইয়াল্লা, ইয়াল্লা গো বইন, ইখানো আব্বারে অততা কওয়ার কিতা আছে, হে? তুমার যদি মোবাইল বালা লাগে, তে আমারে কও, আমি দিলাইমু। তো চিল্লাচিল্লির কিতা আছে, আর আব্বারে হুনানির কিতা আছে? নানি গো? ইয়া ঝামেলা নাই ঝামেলা, ঘুম থাকি উঠিয়া দেখো চাইন একবারে, ঘরর মাঝে ফিতনা। ও মইনুর বউ, তুমার যদি কওয়ার খেয়াল থাকে, আব্বারে কই দিও, কইয়া তুমার রাগ একটু মিটাই লিও। আমার ছোট ভাই মইনরে কওয়ার দরকার নাই, ইতা বাদ দেও। কিছু বুঝতো না, খালি ফে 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 করবো। কইলে সবরে কইমু একলগে। একজনরে কইতাম আর একজনরে কইতাম না কিতার লাগি? ইয়া মা, ওই দেখা যায় তুমার, তুমি খালি লাম্বো, খালি লাম্বো, এ? ওই, অখন কওয়া লাগতো না। তুমার মোবাইল দরকার তো, আমি তুমারে মোবাইল দিমু নে। আইও। আমি বুঝলাম না ভাবি, এক কথা কয়বার কইতাম, আমার মোবাইলর শখ নাই, মোবাইল আমি চাই না। যার মোবাইল তারে যদি না দেওয়া অয়, ই বিচার বাড়িত অইবো, আরেকটা আমি এ তুমার বাপ না ভাই, যেগুর মোবাইল, কিগুর মোবাইল আমি নিজেও জানি না, এ? আপনার মোবাইল দরকার, আপনার ভাইয়ে কইলা। আচ্ছা, বেশি বেশি মাথা তুমি দিলাও। দরকার তো আছে, চুরি করা। দুদিন মইনা মন বাজে দেখবা কিন্তু আব্বারে কইতে পারতে না, মইনরে কইতে পারতে না, সুজা মাত। যদি করে থাকতো, আমি বাবনা ডাকি। দরকার নাই ভাই, চুরর বাড়িত আমার থাকার কুনু দরকার নাই। কইও, আমারে এমড়ে অইবো, আমারে এমড়ে অইবো, তুমি কইও। কইও, বেয়াদব, মাথা না করি। কানে বুঝি না, এ? কই যাও, কই যাও। কই দিও, শান্তি নি, কইলে শান্তি নি, তো তুমি কইও। আইও, আইও। যাও। ছি, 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 ছি। কারে কিতা বুঝাইলাম আর কারে কিতা কইলাম। জামাই বউ দুইজন এক রাস্তা চলতি। মোবাইলটা দিতে রাজি নাই, তবুও বিচার দিতাম। তে আমি বিচার দিমু, দিও না মোবাইল। আমার কিতা? শাস্তি দিলে আব্বায় তুমারে দিবা। ও বা চাচা, মোবাইল অইলো চাইরটা, চাইরজনে চাইরটা নিছে গি, সাইদে এগু নিছে গি, আপনে এগু নিলা গি, আমি এগু নিলাম গি, আর দুলাভাই একটা নিছইন গি। ও তো শেষ, ইখানো আবার বাঘ আবার কিতা? দুলাভাই এক একটা নিল গি মোবাইল একটা। তেরা মিয়া? তেরা মিয়া মোবাইল নিবো গি কিলাখান পাও একটা? হে করে পার্সেন্টেজো কাম। মাল অইলো 40,000 টেকার মাল। তুই 40,000 টেকার মাল দিলাস কিলা তুই তেরা মিয়ারে? ইয়াল্লা, দুলাভাইয়ে দাবি করছে মোবাইল এগু, কাম লইলাম চাইরটা, একটা নিলে কি কিতাও নিছে রে বা, চাচা? না রে বাবা, ইলাখান আমি মানমু কিলাখান রে বাবা, কোথায়? এ অইলো পার্সেন্টেজর হিসাব তার লগে। তারে তুই পার্সেন্টেজ কইরা বেশি অইলে হে 1800, 1700 টেকা পায়। আচ্ছা, বুঝলাম 1700, 1800 টেকা পায়। হে তো কামো আমরার লগে আছিল নায় নি। আর ই মোবাইল তো হেও কাম লইছে। কাম তো ঠিক আছে বেটা, হে তো রানিং কাম করে। এ যে কাম লইলে যে নে মাল নিতো গি বিলা তো কুনু কথা নাই। চাচা, ইতা অতটা তুকাইয়া পারবায় নি রে বা। ইতা সব সময় আর ইতা পাওয়া যায় না। পাইছইন নক্কা গি রে বা, বাদ দেও রে বা চাচা ইতা। ও সোনার ময়না রে, কি জাত বাইয়াবর মাত মাতরায় বেটা। এরে হুনো, ব্যবসা দিতা বাইয়াবি মাত নাই। এ বেটা, তোর দুলাভাইরে ক মোবাইল আইনা দিত। চাচা, মোবাইল দেওয়া যাইতো না, বুঝছো নি? দুলাভাইয়ে মোবাইল এগু নিছইন গিও। শেষ, ইখান আর আপনে ইতা মাতইন না এনো, মাতলে আমরারে আর পাইতা না। এ বেটা, কিতা মাতত? তেরা মিয়ায় মোবাইল আইনা দেওয়া লাগবো। তেরা মিয়ায় মোবাইল কিলাখান খাইলিবা? মোবাইল আমার না দেওয়া, চাচা, আমি না করছি, আমার মোবাইল তেরা মিয়ায় আইনা দেওয়া লাগবো যে দেওয়া লাগবো। দিতা না, যাও। না, ইতা তুমি আমারে বুঝাইও না রে বাবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। তেরা মিয়া কার মোবাইল কেন আইনা দিত? ও না, ইতা আপনারা কিচ্ছু না। যাও, কই, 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 মুখ বার লাগিও না। ই গাঁওর মাঝে এক ফুয়া আমার তেরা মিয়া, আর কুনু দিত তেরা মিয়া ই গাঁওত নাই। না, আমরা এক মাত মাতরাম। আমার ফুয়ার নাম ধরি মাতিছো। ও তালই। ও তেরা ভাইর হালা কিন্তু, বুঝরা নি? আমি জানি তো, কিন্তু বেটারে যে আমি দেখছি, নদীকে মাতাইছি না, কেনে জানো নি? কেনে জানো নি? আচ্ছা, কই যাইতা, যাউক্কা গি আপনারা? যাইতাম না, ও পুতরা, হাছা কথা কইও চাই। হাছা কথা খান কইও চাই। জি। ইনো কিতা লাগি, তুমার বনি জামাই মাথা নুচে, আমার কথা কইও চাই। বুঝছি, ইনো ফাইম আছে, ইনো জি, যাউক্কা গি আপনারা। কিচ্ছু নাই, এটা পুতরা, তুমি আমার লগে ভিডিও। আমার লগে ভিডিও। যদি কুন্তা আমার ভাইর নামে আর হুনি না নি? কি? যদি কুন্তা হুনিয়া তামু, আচ্ছা, আমি তো বাপরে হরাইয়া দিছি। আচ্ছা, আচ্ছা। সুদা পিস পিস করে দিবি। আইজে নি বেটা? অয়, আইরা। দেখরায় নি বা, ও চিল্লাইয়া রে বা হুনাইলায় তুমি, চিল্লাইয়া হুনাইলায়। বেড়াটা তো রে বাবা তুই লাগাইলে রে বাবা, কোথায়? আমি কি খালি রে বা চাচা আমারে দোষ দেও। ধান মারার সময় ফাইমে মারে, ফাইমে সবটা আতাইয়া কাম লয়, আর তুমি তাইন অনো মাঝে ফাইম এ পায় না বেটা, হিসাবে 1.5 টেকা, তুই দিলাস তারে 40,000 টেকার মোবাইল বেটা, মাথা গরম করিলে তো তুই হুনো, আমার কথা হুনো, ওই দেখো আমি ভাবি, আব্বারে বিচার দিবায় নি তুমি? আও, আমরা চাইরটা ভাত খাইলিতাম। না, আমি ভাত খাইতাম না। কেনে গো? আগে বিচার অইবো, তারপরে খাওয়া খাবো। আব্বা আইলে দিবায় নি তুমি বিচার? আও না। ওগো বইন, আব্বা আইলে তুমি বিচার দিবায় নে। অনো উবানি লাগতো না, ঘরো আইয়া চাইরটা ভাত খাইলাও। যে ঘরো আমার কুনু কথার দাম নাই, আমি বালা কথা কইছি, ই কথার দাম নাই, কেনে ভাত খাইয়া কিতা করতাম? বিচার অইবো। তরকারি কত মজা অইছে, আইয়া খাইয়া দেখো, রাগ বিচার করিও না। ভাইসাব, আপনে খাউক্কা, আপনে খাউক্কা ভাইসাব। ওই তো খাইয়া থাক ভাই। কইলাম তো, আইলে বিচার দিও না আব্বারটাইন। আমি খাইতাম না। আইয়া ভাত খাইলিবা। না ভাবি, যাউক্কা। খাইলে খাও, না খাইলে নাই, আমার কিতা? কয় কাম কইছি আমি। ও মইনর বউ, আইও। ও ভাবি, আও না। ও ভাবি, তুমি না খাইলে আমারও খাওয়া অইতো না। তুমি তো জানো আমি তুমারে রাখিয়া খাইতাম পারি না। এরে হুনো, সবাই যেহেতু খাইতে পাররা, তুমিও খাইতে পারবা। যাও খাও গিয়া। আমার চিন্তা করা গো ভাবি, ইতা কররায় কিতার লাগি? আইও গো। কেনে? তুমার অত দরদ বাইয়া পড়ের কেনে? অত দরদ দেখাইন লাগতো নায়। ই সংসারো কার কতটুকু মায়া আছে আমার বালা করি জানা অইগেছে। আইও রে। আর ডাকাডাকি কইরো না। কইছি না খাইতাম না, খাইতাম না। কেনে বারবার ফেসাইরায়? কিতা, কিতা অইছে? ভাই আইছে। কিতা খাইতে নাই? কিতা খাইতাম? ইগুর আর কিতা খাইতাম? চুরর ঘরো আর আমি কিচ্ছু খাইতাম না। ইয়াল্লা, কিতা কও বেটি তুমি? ইতা কিতা কও বেটি? তুমার হউরর কিতা চুরি খাইছত আছে নি? তুমার হউরর কিতা ইলা কুনু রেকর্ড আছে নি? আব্বা, হুনউক্কা। তুমি কইলে চুরর ঘরো, কইলে কেনে চুরর ঘরো খাই না? এরে, মাততা হুনিয়া চিল্লাইবা না। এমনে ভাইসাবে চিল্লাইছইন, মাথাও তো এমনেও খারাপ। ভাইসাবে মোবাইল ইগু কই থাকি আনছইন, জিগাও চাইন চুরি করিয়া। আচ্ছা, ভাত আগে খাইলে মাতবা না রে ভাই, ওরে গো। এ বেটা, ওরা খারাপ চাই। কিতা গো মাই, কিতা একটা জিনিস আমার গেছে। অ্যান্ড্রয়েড সেট, 30,000 টেকার মোবাইল। আমি জিগাইলাম, "ভাইসাব, ই মোবাইল কই থাকি পাইলা?" কইলা, কে বুলি 2900 টেকা দি বেচছে। আমি কইলাম, "খাউক্কা, আপনার বউর কসম।" বউর কসম খাইতে পারলা না, কইন চুরি করিয়া আনছে। মালে বরগায় মিলছে নি অখন? ও তো খুঁজা খুঁজা তুমার ইশারা দিলাম আমি। হ্যাঁ? কিতা বা? কিতা? মাতো। খালি পাও ধরা বাকি রইছে। আমল যায় না মইলে আর খাইছলত যায় না দইলে। নাই নি, যার যে অভ্যাস নাই নি, বুড়ো অইলে আরো অয়। কিতা? আচ্ছা আব্বা, ভাত খাইলিছি তো আমি। আব্বা, মোবাইলটা নিয়া ফিরত দিলাইমু নে অখন, বুঝছি, ইগু জারতাম পারতাম না। হ্যাঁ? কিতা তুমি মোবাইল নিয়া দিয়া আইতায়? মোবাইল কিতা ঘরো আছে নি? ফাইমা আইয়া মোবাইল দিয়া গেছে গি? বাপ রে বাপ, তুমি জারিলিছো মোবাইল দিয়া, আমি জারমু কিলা অখন? অইতো অইতো নায়। ইগু তারে ফোন দে, ফোন দে। মোবাইল হে আইয়া নিছে, আমি কুনু দিছুছি না। ও, ইগু পাচার অই গেছে আব্বা। ও বেটি, তুমার মাতে আমি কুনতা আগাগুড়ি পাইরাম না। একটা আওনা পাইছি, থাকি যাউক আমরা বাপ-পুতর মাঝে। কিন্তু পুয়ায় আনলো মোবাইল, নিলো তুমার ভাইয়ে, পাইলো কই তেরা মিয়ায়, আর তুমার ভাইয়ে নিলো কিলা? ইটা কিওর মোবাইল, আইলো কইতনে? কিতা বেটি? ও আব্বা, জানো না, ইতা সবতা ভাবিয়ে করাইরা, আর তান ভাইয়ে। কিতা গো মাই, আমি তো ইলা কুনু বাদ আমল খাইছলত, কুনু কে বাদ রেকর্ড তো আমি হুনছি না গো মাই, তুমার বিয়ার আগে। ইতা কিতা বেটি, কিতা হুনি? দেখো গো মাই, আমার সুখর সংসারো, সুন্দর সংসারো নাই নি, আগুন লাগাইয়া, ফেস লাগাইয়া, আমার ফুয়াইন্তরে, আমার ফুয়ারে ইলা মাইরো না রে গো মাই। কিতা বিষয় আমারে ভাঙ্গিয়া বুঝাইয়া কও। আব্বা, অত বুঝাবুঝি যাইও না, অত বুঝাবুঝির সময় নাই। তুমি যদি তুমার চুর ফুয়ারে লইয়া ঘর করতে অয়, আমরারে বিদায় করি দিলাও। আর নাইলে তুমিও আমরার লগে আইও। ইফ, ভাইসাব, তুমি মোবাইল এই মুহূর্তে বার করি দিবায়, অনো নাইলে কি তুমার অবস্থা কিতা করমু একমাত্র আল্লায় জানে। মোবাইল দেও বার করিয়া, মোবাইল বার করি দেও। না, আমিও অখান কইরাম। ই বাড়িত আর আমি থাকতাম নায়। আমি আমার বাপর বাড়ি যাইমুগি। তুমি যদি আমার লগে যাইতে চাও, আও। মোবাইল দিলাও কইছি। ও বেটি, তুমি থামো চাই। আমার ফুয়ার বউ তুমি। কে ই বাড়িত থাকবো আর কে ই বাড়িত যাইবো, ইটা আমার সিদ্ধান্ত। আমার সিদ্ধান্ত ছাড়া কেউ পাও ধুলাইতা পারতায় নায়। তুমি মোবাইল নিয়া রাখছে না নিবে, তাইলে ই মোবাইল আমি তেরা মিয়া বার করি দেওয়া লাগবো। মোবাইল কইতো না, স্বীকার করা লাগবো। আর মোবাইল দে। ফোন দে, ফোন দে। আর দে, পুলিশে ফোন দে, পুলিশে ফোন দে, সবতা স্বীকার আইবো। ও আব্বা, কিতা? পুলিশ? ও, পুলিশে ফোন দে। দেখবেন, তাইরে ধরে, ও বেটি, তুমি কই যাও, তুমি কই যাও? এই, এই, এই! ও ভাই, আও, তুমি কই যাইতায়? ও বাবা। তুমি কই যাইতায়? এ ভাই রে ধরি। এই, মোবাইলটা, মোবাইলটা দিলা। ও বইন, ও বইন, তোরা আল্লাহ তোরে। এই, এই, আমি বড়, আমি বড়। এই, রশি আছে। এই, বান্ধিলা, বান্ধিলা। এবলা হইতাম। ভাই, মোবাইল দিলা। এই, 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 ও ভাই, ও বাবা। মোবাইল, মোবাইল কই? আর মোবাইল কেন? এই যে, মোবাইল ধরি ভাই, এই, এই, আব্বা। তোর মোবাইল দরকার আমার কইতে না। চুরির তারা মেসেজ, তাই যে ওরা আমারে ফালাই গেছে গি আব্বা। এই বেটির দ্বারা নাই নি, আমার ফুয়া গুতা নষ্ট অইছে। এই বেটির খাইছলতর কারণে নাই নি, আমার ফুয়া বিয়া বাদ অত টাকা তুমি করলা কিতার লাগি? ও ভাই, আমি নানি মজা পড়ি গেছিলাম। 2 লাখ টাকা অই গেলে দোকানের ব্যবসা লাগিলাম, সারা জীবন লাগিতে জানিলাম মানে।